여보세요? 반납하러 오셨습니까? 네, 그러면 건물과 건물 사이에 보시면 무인 택배함이라고 있습니다. 무인 택배함 1번에 물건을 넣으시고 사진을 찍어서 전송 후에 문을 닫고 가시면 됩니다. 네, 안녕히 가십시오. 네. 여보세요? 네네. 네. 그분 성함이 어떻게 되십니까? 이자, 세자, 현자님. 예, 그때 오셨던 분 한 분 계신데, 잠시만요. 예, 등산화하고, 스틱, 스패츠, 장갑하고, 예, 보온병하고, 예, 예. 같이 넣어 주십시오, 그러면요. 네. 네. 여보세요? 네, 네.